여보세요? 음, 아유, 어제 모르겠네, 한 4시인가 5시인가 들어온 것 같은데, 많이 먹었지? 자기를 생각하면서 많이 먹었어. 개소리냐고? 시험 보시는 모든 분들, 시험 화이팅 하시기 바랍니다. 너무 무리는 하지 말고 컨디션 조절 잘 하시고요. 힘내세요. 여기는 지금 새벽 2시죠. 촬영을 하고 이렇게 넘어왔습니다. 이가 됐죠. 그렇습니다. 곧 저희가 컴백을 한다는 그런 신호탄을 날렸습니다.